އައްސަލާމު ޢަލައިކުމް. ސަވާރިޔާ އަޅިހުގެ މުޅިން އާ އެޕިސޯޑަކަށް ތިހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ. މިއަދުގެ އެޕިސޯޑްގަ އަޅުގަނޑުމެންނާއެކު މި ބައްދަލުކޮށްލަނީ ދިވެހިރާއްޖޭގެ ސްކައުޓް ޖަމިއްޔާގެ ކައުންސިލް މެމްބަރ އަދި 4B މުޙައްމަދު އިބްރާހިމް، ދެން އާއްމު ނަމުން ނަމަ ކުޑަ އެމްއައި. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ސޯ، ދެން ހަމަ އެންމެ ފުރަތަމަ ކަމަކަށް މި ސާގެ ތަޢާރަފެއް އަޅުގަނޑުމެން ބޭނުންވަނީ. އަޅުގަނޑަށް ކިޔަނީ މުޙައްމަދު އިބްރާހިމް. ސްކައުޓް ނަމުން ނަމަ އެމްއައި. ދެން އަޅުގަނޑު މީ ރާތޮޅު އިނގުރައިދޫ މީހެއް، މާވަޑީގެ ދަރި. ދެން އެހާވަރު އޯކޭ ނޫންތޯ؟ ދެން މި ސްކައުޓިންނަށް އަސްލު ކިހިނެއް ވަދެވިގެން މި؟ ސްކައުޓިންނަށް ވަދެވުނީ ކޮންމެހެން އެއަށް ވަކި އިންޓްރެސްޓެއް ޖެހިގެނެއް ނޫން. އެއީ އަޅުގަނޑަކީ މީ ރާތޮޅު މީހެއް ކަމަށް ކުޑައިރު ބައްޕަމެން ކިޔަވަން ފޮނުވީ އޭދަފުއްޓަށް. އެއީ ބާތޮޅު ތައުލީމީ މަރުކަޒު. އެތާ ކިޔަވަން އުޅުނުއިރުގަ އަޅުގަނޑުމެންނަށް މި އެތާ ޓީޗަރުންތަކެއް މާލެއިން އައި ބޭސިކް ކޯސް ހަދައިގެން. ދެން އެބޭފުޅުން ބޭނުންވީ އެތަނުގަ ސްކައުޓިން ފައްޓަން. އެހެންވީމަ އެ މީހުންގެ ތަޢާރަފަކާ އެކު ސްކައުޓިންގެ މި ބުނި ތަޢާރަފެއް ދީފަ އަޅުމެން އޭރު އުޅުނު. ހަނދާންވަނީ ގްރޭޑް 5ގައި އުޅުނު. 5ގެން އެމީހުން ނެގި ޓްރޫޕެއްގެ ގޮތުގަ ނެގި. އޭރު އެތަން ރަޖިސްޓްރީ ވެގެން ދިޔައީ 34ތު މާލެ. އެ ކުރީ ޒަމާނުގަ މި ގްރޫޕްތައް ރަޖިސްޓްރީ ވާއިރު ކިޔާނީ ނަންބަރާއެކު މާލެ. ފަހުން 2000ގެ އަހަރުތަކުގެ ތެރޭގައި އަޅުގަނޑަށް ހީވަނީ އޭތި ފަހުން އަތޮޅުތަކަށް ބަދަލުކޮށް މުޅި ނަންބަރު މި ޖަހާ ގޮތް ބަދަލުވަމުން ދިޔައީ. އެހެންވީމަ އެގޮތުން ސްކައުޓަށް ވަދެވުނީ. ސްކައުޓަށް ވަދެވުން ގޮތް ތި ކިޔާދިނީ. ދެން އަސްލު ދެން މިހާރު ތި ހުންނެވީ 4B ހަދާފަ ކައުންސިލް މެމްބަރަކަށް. ފުދޭވަރަކަށް ހަމަ ގިނަ މަގާމުތައް އަދާކޮށްފަ ކަންނޭނގެ ހުންނާނެ. ކޮންކޮން މަގާމުތަކެއް އަސްލު މިހާ ހިސާބަށް އަދާކުރެވުނީ؟ މަގާމުތަކުގެ ކުރިން ފަރާނާ ކުރި ސުވާލާ އެއްކޮށް، މި ސްކައުޓުގަ އޭދަފުށީގަ އުޅެފަ ގްރޭޑް 7 ނިންމާފައި މާލެއަށް. މާލެއަށް އައިސް ދެން އޭރުގަ މި އުމުރު އެއް އަހަރު ކުޑަތަންކޮޅެއް މަތިކަމުން މަޖީދިއްޔާއަކަށް ނުވަދެވުނު. ދެން އެހެންވީމަ އީޕީއެސްއަށް ޖޮއިން ކުރީ. އީޕީއެސްގަ އުޅެނިކޮށް އަސްލު ވީގޮތަކީ ސައިބޯނި ޝާހު. ޝާހުއަށް އަޅުގަނޑު ފެނިގެން ބުނީ ކުރިން އޭނަ އެނގޭނެ ދެން އަޅުގަނޑު އޭދަފުށީގަ ސްކައުޓުގަ އުޅުނިކަން. އެ ޝާހުމެން ކޭމްޕު ގޮސް އުޅުނު އޭދަފުއްޓަށް. އެތަނުން ފެނިގެން ބުނީ ހިނގާށޭ ސްކައުޓަށް ވަންނަން. ތިހެން ހުރެގެން ކަމަކު ނުދާނެ. އޭރު ދެން އަޅުގަނޑު ބޮޑަށް ފޯކަސް ކުރީ ކިޔެވުމަށް. އެހެންވީމަ އެކަމުގަ ހުއްޓާ ޝާހު އަސްލު އީޕީއެސްއުން ސްކައުޓަށް ވެއްދި. ދެން އީޕީއެސްގަ އުޅުނުއިރު ހަމަ ފަސްޓް ކްލާސް ނިންމާ އޭރުގަ ފުރަތަމަ އަޅުގަނޑު ނިންމިއިރަކު ޝޭޝެއް ނެތް. ފަސްޓް ކްލާސް ނިންމާފަ، ދެން ބުސްމަން ތޯނގާ އެއްޗެހި ނިންމާފަ، ޕީއެސްއަށް މަސައްކަތް ކުރަމުން ދަނިކޮށް ޝޭޝް އުފެއްދި. ޝޭޝް އަލަށް މި ބުނި ހުރިހާ އެންމެންނަށް. ދެން ޝޭޝްގެ އަޅުގަނޑު ހަނދާންވަނީ ފުރަތަމަ އަހުމަދިއްޔާ ކުދި ބައެއް ފުރަތަމަ ނިންމި. ހަތަރު ވަރަކަށް ކުއްޖަކު ޝޭޝް ނިންމި. އީޕީއެސްއުން ފުރަތަމަ ޝޭޝް ނިންމި ގްރޫޕް އަޅުގަނޑުމެން މި. ދެން އެއަށްފަހު ޕީއެސް ހަދާފަ، ޕީއެސް އޭރަކު ނުވެއްދޭ. ފުރަތަމައިނުން ރާއްޖޭގެ އަޅުގަނޑުމެންގެ މައުލޫމާތު ކުށްކަމުގަ ނުވަނީ ނަމަ، މި ޕީއެސް ހެދި އީޕީއެސް ކުދިންކޮޅެއް އެ ބެޗު އެސޯސިއޭޝަނުން އެބައޮތް އަނެއް ރައީސް އޮފީހަށް ނަން ފޮނުވާފަ ވެސް އަޅުގަނޑު އަތުގަ އެ ޑޭޓާ އެބަހުރި. އެހެންވީމަ އޭރު ނުދެވުނު ސަބަބެއްކަމުގަ އެބޭފުޅުން ބުނެފަ އޮންނަނީ އޭރު ބެޖު ފައިނަލް ނުވާތީ. ދެން އޭގެ ފަހުން އައި ކުދިންކޮޅަކަށް ފުރަތަމަ ބެޖު މި ލިބުނީ. ދެން އަޅުގަނޑުމެން އެއަށްފަހު ބީޕީ އެވޯޑު ނިންމި. ނިންމިއިރުވެސް ބެޖުގެ މަސައްކަތާ ހިސާބުން އޭރު އޮތީ ބެޖު ފައިނަލް ނުވެ. އެހެންވީމަ އެޗްއޭއެސް ފައިނަލް ވެފަ ހުރި. ދެން އަޅުގަނޑު ހަނދާންވަނީ ޗީފް ސީސީ ކެންގެ ދައުރުގަ އަލަށް އެ ބީޕީ އެވޯޑު ދެއްވި. ދެން ސްކޫލު ނިމިގެން އަޅުގަނޑުގެ ލީޑަރުގެ އޭރު، އަޅުގަނޑުގެ ލީޑަރަކީ އަނެއް ގޮތަށް ތަންކޮޅެއް ދިގުވެދާނެ ޖަވާބު. އަޅުގަނޑުގެ ލީޑަރަކީ ސްރީލަންކާގެ ލީޑަރެއް، އީއެސް އަރަސަރަތުނަމް ކިޔަނީ. ރާއްޖޭގެ ޓްރޭނިންގެ އެންމެ އިސްކޮށް އުޅުއްވި އެއް ބޭފުޅާ. އިމާސްމެންނާއެއްކޮށް ރާއްޖޭގަ މަސައްކަތްކުރި ފުރަތަމަ 4B ލީޑަރު އެއީ. ދެން އެބޭފުޅާގެ ވަރަށް ބޮޑު މި އިންފްލުއެންސެއް އަޅުގަނޑުމެންނަށް ކުރޭ. އަޅުގަނޑުމެން ލީޑަރުން އޭރު ޖޫނިއަ ލީޑަރުންގެ ގޮތުގަ ޓްރެއިން ވީއިރުވެސް ކިޔާދިނީ ގްރޫޕް ލެވަލްގަ، މި ގްރާސްރޫޓް ލެވަލްގަ ކުރާ މަސައްކަތް ދޫ ނުކޮށްލާ. މިގޮތުން އަޅުގަނޑުމެން ސީނިއަ ސްކައުޓުންނަށް އުޅުނުއިރު އިސްކަންދަރުގަ މަސައްކަތް ކުރިން، ކަލާފާނުގަ މަސައްކަތް ކުރިން، އެ ރޯވަޔަށް ގުޅުނުއިރުވެސް އެގޮތަށް މަސައްކަތް ކުރިން. މިގޮތުން މިސާލަކަށް ބުނަނީ ނަމަ، އިސްކަންދަރުގަ އުޅެފަ މި ކަލާފާނަށް ގޮސް ކަލާފާނަށް ސްކައުޓް ކޮމްޕިޓިޝަނުން، ސްކައުޓެއް ނޫން އިނގޭތޯ، ކަބް ކޮމްޕިޓިޝަނުން އެއްވަނަ ހޯދާ ދިނީ އަޅުމެންގެ މަސައްކަތުން އޭރުގަ. ދެން އޭރުގަ ލީޑަރަކަށް އުޅުއްވީ މި ޝާހިދާ މުހައްމަދު. ދެން އެންމެ ހުރިހާ ބޭފުޅުންނަސް އެނގޭނެ ކަންނޭނގެ ޝާހިދާއޭ ބުނެފިއްޔާ. އެ ދުވަސްވަރު ދެން އެއަށްފަހު ލީޑަރުކަން ކުރަންވެގެން މި އުޅެ ކޯހެއް ނެތި އޮއްވާ އަޅުގަނޑުމެންނަށް ލައްވާލީ މި ވަރަށް މަޝްހޫރު ބެޗެއްގެ ގޮތުގައި ބެޗް ފާހަގަ ކުރަނީ. އޭރުގެ ރެކޯޑެއް 128 ނޫނީ 127 މި އައިޓީ ޓީޗަރުން ނަގާގެން މި މާލެ އަތޮޅު ވިލިނގިލީގަ ބޭއްވި. އޭގަ މި ޓީޗަރުންގެ އިތުރުން ހަމައެކަނި ބައިވެރިވީ އަޅުގަނޑުމެން އީޕީއެސްގެ ހަތަރު ފަސް ކުއްޖަކު ބައިވެރިވި. ދެން އެ ބެޗު ނިންމާފަ މި އެއަށްފަހު އެޑްވާންސް ވެސް ހަމަ ވިލިނގިލީގަ އޮތީ. ހަދާފަ 3B ހެދީ ސްރީލަންކާއިން، 4B ހެދީ ބަނގްލަދޭޝް. ދެން އަޅުގަނޑަށް ނަސީބު ދިމާކުރި ގޮތުން ދެން ވަރަށް ދަތިކޮށް ކަންކަން ދިމާވި. މި 3B އަސްލު އެވޯޑް ކުރީ ގާތްގަނޑަކަށް 5 އަހަރު ފަހުން ހުރިހާ ކަމެއް ނިންމާފަ. ދެން 4Bގަ ދިމާވި ކަމަކީ އޭރު އަޅުގަނޑު ހުރީ ކޮމިޝަނަރަކަށް. ހުރީމަ އަޅުގަނޑު އަމިއްލައަށް ސޮއިކޮށްފަ އަޅުގަނޑު އެއްޗި މި އެވޯޑް ކުރީމަ އެހާ ރީތި ނުވާނެ ކަމަށް ގަބޫލު ކުރާތީ މަޑުކޮށްލާން ހުރީ. 7 އަހަރު 8 އަހަރު ފަހުން އަޅުގަނޑަށް އެހެން ބޭފުޅަކު ހަވާލުވެފަ، އެ ބޭފުޅާގެ ބެލުމުގެ ދަށުން އަޅުގަނޑަށް ލިބުނީ. އެސޯސިއޭޝަނަށް އަނެއް ގޮތަށް ބުނަންޏާމު މި މަސައްކަތުގަ އުޅެނިކޮށް މި ޗީފް ކެނެޑީ ކެންސަރގެ ޒަމާނުގަ ގާތްގަނޑަކަށް ހަނދާންވަނީ 2005ކޭ. 2005ގަ ދޯ އޭރު އަޅުގަނޑުމެން އަނެއްގޮތަށް ކޮންމެ ދުވަހަކު ހަވީރު އާންމުކޮށް މި ބަންޑާރަ ވިލާޔަށް އޭރުގެ ހެޑްކުއާޓަރަށް އަޅުގަނޑުމެން ދާން އާންމުކޮށް ސީނިއަރ ސްކައުޓުންނާ ގުޅުނަސް. އެތަނަށް ގޮސް އިމާދުސަވަން އާންމުކޮށް ޖަހާނެ ފޮތި ވިއްކާއިރު ފޮތި ކަނޑާރާ، ޑޮންޑޮން ގަންނާރާ، ދެން މިކަހަލަ އެތާ ސާފު ކުރުމާ އެތަނުގެ ކުދިކުދި ކަންކަން ކޮށްލަން އަޅުގަނޑުމެން ހަމަ ގުރޫޕް އެއްވާ ތަނެއް އެއީ. ހުރިހާ އެކްޓިވް ލީޑަރުން އާންމުކޮށް އެތަނަށް ވަންނާނެ. ދެން އެއުޅުނު އުޅުމުގަ މި ކެންސޯ ދެންނެވީ މި ހިނގާށޭ މި ހެޑްކުއާޓަރގަ އެބަ ބޭނުންވޭ ބައެއް މަގާމުތަކުގަ އެމައި އައިޓީ މަސައްކަތް ކުރާތީވެ މިތަނުގަ އެބައިނޭ މިކަހަލަ ކަމެއް އެއަށް ޖޮއިންވުން ކިހިނެއްހޭ. ދެން އެގޮތުން ފުރަތަމައިނު އެސޯސިއޭޝަނުގެ ހެޑްކުއާޓަރގެ މަގާމަކަށް ދިޔަ. ފުރަތަމަ އައިޓީ ކޮމިޝަނަރ އެއީ މިހާރުގެ ގޮތަށް ބުނަންޏާ މި ކުރީގަ އިންފޮމޭޝަން ކޮމިޝަނަރ ކިޔަނީ. އިންފޮމޭޝަން އެއީ އައިޓީ ކޮމިޝަނަރ އަނެއް ގޮތަށް ބަލަންޏާ. ދެން އެއަށްފަހު އެޑަލްޓް ރިސޯސް ކޮމިޝަނަރ ކަން ކުރީ. އެއީ މައިގަނޑު ގޮތެއްގަ މަގާމްތައް. ކައުންސިލަށް ދިޔަ ދެއްތޯ؟ އޭގެ ފަހުން ކައުންސިލް. ދެން އަބަދުވެސް ހަމަ 2005ގަ އޭރު ޖޮއިން ކުރިއިރުގެ ކުރިން ވެސް ޓްރޭނިން ޓީމުގަ ހަމަ ޖޫނިއާ މި މީހެއްގެ ގޮތުގަ މަސައްކަތް ކުރަމުން ދިޔަ. އިމާދުސަވަމެން އާންމުކޮށް ވިލިނގިލީގަ އޭރު މި ޓްރޭނިން ބާއްވާއިރު އަންގާލާނެ، ގުޅާލާނެ، ބުނެލާނެ. އެހެންވީމަ ގޮސް އެމީހުންނަށް ކުދިކޮށް ސެޝަންތަކުގަ އެހީތެރިވެދީ އެކަމުގަ ވީ. ދެން ކޮމިޝަނަރަކަށް ވީ ފަހުން އާންމު މި ފުލް މެމްބަރެއްގެ ގޮތުގަ ޓްރޭނިން ޓީމުގަ އަދާ ހަމަޔަށް ގާތްގަނޑަކަށް މިހާރު ބޭސިކް ހެދި ފަހުން މި އަހަރަށް ގާތްގަނޑަކަށް 30 އަހަރު މި ވަނީ. ހަމަ ޓްރޭނިން ޓީމުގަ އޭރުއްސުރެ މިގޮތަށް. ވަރަށް ދުވަހު މަސައްކަތް ކުރެވިއްޖެ. ދެން އަސްލު ކޮން ކަމެއް އަސްލު ސޯ މި ކީއްތި ކުރިޔަށް ދިއުމަށް އިންސްޕިރޭޝަންއަކަށް ވެސް މިކަމުގަ ތިހާ ދުވަހު ދެމިހުރެވޭނީ އަސްލު ކޮންމެސް ކަމެއް އޭގެ ތެރެއިން އިންސްޕަޔަރ ވާތީ ނޫނީ ހިތްހަމަޖެހުމެއް އެ ލިބޭތީ. އަސްލު ކޮބާ އެ ކަމަކީ؟ އަޅުގަނޑު ބުނާނީ ހަމަ ފުރަތަމައިނުން ވެސް އެ އެކި ސްޓޭޖުތަކުގަ މި މަސައްކަތް ކުރި އެއްކޮށް ގުޅުނު ރައްޓެހިންނެއް. އެއީ އަޅުގަނޑު ހަނދާންވަނީ ފުރަތަމައިނުން ބާތޮޅުގަ އޭދަފުށީގަ މި ސްކައުޓްގަ އުޅުނުއިރު ވެސް ޕެޓްރޯލްގެ ރައްޓެހިން އޭރުގަ ހަމަ. ދެން އަޅުގަނޑުމެން އޭރުގަ ވެސް މި ލީޑަރުން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ބަލާ ފުރަތަމައިނުން އަޅުގަނޑު ހަނދާންވަނީ ތިންވަނަ ޖަމްބަރީގަ އޭދަފުށިން ބައިވެރިވި. ބައިވެރިވިއިރު އަޅުގަނޑުމެންނަށް ފުރުސަތު ލިބުނީ އެންމެ ދެ ޕެޓްރޯލް ބައިވެރި ކުރަން. އޭގަ މި އެ ކުދިންގެ ތެރޭގަ އަޅުގަނޑު ހިމެނޭ. އައިސް އަޅުގަނޑުމެން ކޭމްޕް ކޮށްގެން ތިބި އިސްކަންދަރު ސްކޫލުގަ ތިބެފަ ދެ ދުވަހު މަޑުކޮށްފަ ހުރާގަ އޮތް ކޭމްޕު ޖަމްބަރީ ނިންމާފަ އަނެއްކާވެސް އިސްކަންދަރުގަ ދެތިން ދުވަހު ތިބެފަ އެ ހޮލިޑޭ އެއްކޮށް ދިޔައީ މި ޖަމްބަރީގެ ކަންކަމުގަ. ދެން ފަހުން އީޕީއެސްއަށް ޖޮއިން ވިއިރުވެސް އެއްކޮށް އުޅުނު ރަހުމަތްތެރި. ދެން ލީޑަރުން ހަމަ ވަރަށް ބޮޑަށް ނަސޭހަތްތެރިވެދޭ. ދެން ފަހުން އެސޯސިއޭޝަންގެ އިސްކޮށް ތިބި ފަރާތްތައް އެބޭފުޅުންވެސް ބުނާ ހިތްހަމަ ނުޖެހޭ ކަންކަން ދިމާވާނެ. ތިމަންނަމެންގެ ފަރާތުން ވެސް ދިމާވާނެ ކަމަށް ހުއްޓާ ނުލާ ކުރިއަށް ދިއުމޭ ދެން. ވިސްނާލާފަ ރަނގަޅުވާނެ. ވާހަކައީ ލީޑަރުންނާ ރަހުމަތްތެރިންނާ އެދިން އެއްބާރުލުމާއެކީގަ އަސްލު ކުރިއަށް ދެވުނީ. އާދެ، ދެން އަނެއް ގޮތަށް ބުނަންޏާ ބުނެވިދާނެ މި ކަމަށް ޖެހުނު ކޮންމެސް ގޮތަކުން ލޯތްބަކުންނޭ ދޫ ނުކޮށްލެވިގެން މި އުޅެނީ. މި ހަމަ ކުރާން ފެށީމަ ހަމަ ލޯބި ޖެހޭ ކަމެއް ދޯ. ދެން އަނެއް ރަހުމަތްތެރިންގެ ވާހަކަ ބުނެފި. މިހާރުވެސް ހަމަ ގުޅުން އޮވޭތޯ އެ ރަހުމަތްތެރިން؟ އާދެ، މިހާރުވެސް އޮވޭ ގުޅުން. މި ހަމަ ސައިމޭޒުތަކަށް ގޮސް. އާދެ، މިހާރުވެސް އަޅުމެން ފެށިއިރު ދެން އެންމެ ކުޑައިރު ފުރަތަމައިނުން ޕެޓްރޯލްގަ އުޅުނު ބައެއް މީހުންނާ އެހާ ކަނެކްޝަން ރަނގަޅެއް ނޫން. އެކަމު މި ބުނީ ކޮންމެ ދުވަހަކު ކަނެކްޝަން ގޯހީކީ ނޫން، ކޮންމެ ދުވަހު ގުޅައެއް ނުހަދާ. އެކަމު މި އަޅުމެންގެ އޭރުގެ ވެސް އެކަކު އެ ތި ހުރިހާ ކުދިން ދަންނާނެ ކެންދޫ ހުސެން އަބްދުﷲއަކީ އަޅުގަނޑުމެން ބެޗުގެ ބޭފުޅެއް. މިހާރު އަޅުގަނޑުމެންނާ އެއްކޮށް މި ދުނިޔޭގަ ނެތަސް ޗީފްކަން ކުރެއްވިއިރު ވެސް އަޅުގަނޑުމެން އެއީ އާންމުކޮށް މި އުޅޭއިރު ގިނަ މީހުންނަކަށް ނޭނގޭނެ އަޅުގަނޑުމެން މީ އެއް ބެޗެއްކަމެއް. އަޅުގަނޑު ދައްކާ ވާހަކައެއް ހަމަ އޭރުއްސުރެ އެ ކަންކަމުގަ އަޅުގަނޑު މަޝްވަރާ ކުރަން. މިހާރު ވެސް އެކި ތަންތާ އުޅޭ އޭގެ ހަމަ ސްކައުޓުންނާ އެއްކޮށް މަޝްވަރާ ކުރަން. އަޅުގަނޑުމެންގެ އީޕީއެސް ފިފްތު މާލެ ސްކައުޓް ގުރޫޕުގެ އޮންނަ ވައިބަ ކޮމިއުނިޓީއެއް. ހަމަ އެ ބެޗުތަކުގަ އުޅުނު އެކި މީހުން ހަމަ އާންމުކޮށް ވާހަކަ ދައްކާ އުޅެން މިހާރުވެސް. އަސްލު ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ތިގޮތަށް ކޮމިއުނިޓީއެއް އެއްޗެއް ދޯ އަސް ހަދާލާފަ. އެހާ އޭރުގެ ހަމަ ރަހުމަތްތެރިންނާ ގުޅުން ބޭއްވުމަކީ. ދެން އަނެއް މިހާތަނަށް އަސްލު ހަމަ އެންމެ ޕްރައުޑްވާ އެޗީވްމަންޓަކީ ކޮބާ މިހާތަނަށް ހާސިލް ކުރެވުނު؟ ދެން ވަރަށް ބައިވަރު ކަންކަން އެބަހުރި ފޯބީއޭސް ބުނެވިދާނެ. އެކަމު އަޅުގަނޑު ބުނާނީ އަޅުގަނޑު މީ އަނެއް ވޮލަންޓްރީ ސަރވިސް ކަމެއްގެ ގޮތުގަ ސްކައުޓުން އެންމެން ވެސް މި ފާހަގަ ކުރަނީ. އެގޮތުން އަޅުގަނޑުގެ މައުލޫމާތު ދޮގު ނުވަނީ ނަމަ އަޅުގަނޑު މީ ރާއްޖޭން ފުރަތަމަ ފަހަރަށް ބޭރުގެ ގައުމެއްގަ ވޮލަންޓްރީ ސަރވިސްއެއްގެ ގޮތުގަ ތަނެއްގަ ހިދުމަތް ކުރި މީހާ އަޅުގަނޑު މީ. އެގޮތުން ކޮރިއާގެ ސްކައުޓް ސެންޓަރުގަ އަޅުގަނޑު 3 މަހު މަސައްކަތް ކުރިން ވޮލަންޓިއަ ސްޓާފެއްގެ ގޮތުގަ. އަޅުގަނޑު ބުނާނީ އޭ ދެން އެންމެ ބޭރަށް ގޮސް ރާއްޖޭން ބޭރުގަ ރާއްޖޭގެ ސްކައުޓެއްގެ ގޮތުން ނޫނީ ލީޑަރެއްގެ ގޮތުން އެތާ ކުދިންނަށް ރާއްޖެއަކީ ކޮބާކަން ކިޔާދީ، ރާއްޖޭގަ އަހަރެމެން ސްކައުޓުގަ ކުރާ ކަންކަން، ގޭމްތަކާ ގެންދާ އެކްޓިވިޓީތައް ކިޔާދީ، އެކަން އެތައް ބަޔަކަށް ދަސްކޮށްދެވުނީތީ ވަރަށް އުފާވޭ. އެއީ ކަންނޭނގެ އެންމެ ރަނގަޅު އެއްކަމަކީ. ކިހާ ކޭމްޕެއް ދެވިފަ ހުންނާނެ؟ އަޅުގަނޑު ކުރިން މި އަންޑަ ކެންވަސްއޭ އަޅުގަނޑު މި ބުނާއިރު ކުރިން ރޯވަޔާ ހިސާބަށް ދިޔައިރު އޯވަ 50 ނައިޓްސް ވޭ. ދެން ތަންކޮޅެއް ފަހުން ބަލާލިއިރު 70 ވަރަކަށް ނައިޓްސް އުޅޭ. ދެން މިހާރު 100އަށް ވުރެ މަތީގަ އުޅެނީ. އާންމުކޮށް އަޅުގަނޑު ބަލަނީ މިހާރު ކޭމްޕުތަކުގަ ދިޔަސް، ބޭސިކް ކޯސްތަކުގަ ދިޔަސް، އެ އުޅޭ ޕާޓިސިޕަންޓުންނާ އެއްވަރެއްގަ ނިދާ ކައިބޮއެ އުޅެވޭތޯ ބަލަނީ. އެކަމު ދެން ބައެއް ފަހަރު ކަން ހުންނަ ގޮތުން އަޅުގަނޑުމެންނަށް ހުރޭ ސްޓާފް ކުއާޓާސް ލިބިފަ. އެކަމު ވަރަށް ގިނަވާނެ، ވަރަށް ގިނަވާނެ އަންޑަ ކެންވަސްގަ ނިދާފަ ހުރި ވަރު. އެ އަސްލު މި ސްކައުޓިންގެ ދޯ؟ މި ބުނާ އެއްޗެކޭ. ދެން ހަމަ މި ކޭމްޕުތައް ތިހާ ގިނައިން ދެވިފަ ހުރިއިރު ހުންނާނެ ދެން ހަމަ ވަރަށް މަޖާ ކަންކަމާ، ވަރަށް ދެރަވާ ކަންކަން ވެސް ހަމަ ދިމާވެފަ. ދެން ހަމަ މަޖާ ކަމެއް ގޮތުގަ ކޮންކަހަލަ ކަންތައްތަކެއް ފާހަގަކޮށްލާނީ؟ މަޖާ ދެން ބިރުވެރި ކަންކަމާ އެކަހަލަ ބައިވަރު ކަންކަން. އެކަމު އަޅުގަނޑު ހަމަ މިހާރުވެސް އެންމެ އުފާވާ އެއް ކޭމްޕަކީ ނޫނީ އެންމެ ޗެލެންޖިން އެއް ކޭމްޕަކަށް ދިމާވީ އަޅުގަނޑުގެ ފުރަތަމަ ކޭމްޕް. ބާތޮޅު އޭދަފުށިން ބާތޮޅު މުއްދު މިހާރު ރިސޯޓެއް. އެ އަޅުގަނޑުމެން އުޅުނު ގޭގެ ބެލުމުގެ ދަށުގަ މުއްދު އޮތީ ފަޅުރަށެއް. އަޅުގަނޑުމެން ފުރަތަމަ ކޭމްޕް ދިޔައީ މުއްދުއަށް. ދިޔައިރު އަޅުގަނޑުމެން އަތަކު ޓެންޓެއް ނެތް. ހަމަ ޕެޓްރޯލް ހަދައިގެން އާދައިގެ އެއްކަލަ ކުރީ ޒަމާނުގަ މި ހަރުގެ ހަދާ ގޮތަށް ދަނޑި ވަލުން ދަނޑި ކަނޑައިގެން މި އޯލަ ވިޔެގެން ތޮށަލި ގޮތަށް ވިޔާ އެއްޗެއް އޯލަ. އޯލަ ވިޔެގެން ފުރާޅުގަ ޓިނު ގޮތަށް އޯލަ ޖަހައިގެން ބިއްތަކުގަ އޯލަ ޖަހައިގެން އެންމެނަށް ތިބެވޭވަރު އެ ކޮންމެ ޕެޓްރޯލަކަށް ސައިޓެއް ދީފަ އެ މީހުންނަށް ނިދޭ ވަރު މި ޓެންޓެއް ނޫނީ ހަރުގެއެއް އަމިއްލައަށް ހަދަން ޖެހުނީ. ދެން އެ ކޭމްޕު އެގޮތަށް އެންމެ މި ހިތުން ނުފިލާ އެއް ކޭމްޕަކީ އެއީ. ފަސްޓް އެކްސްޕީރިއެންސް ވީމަ ހަނދާން ފޮތްލަން ހަމަ އުނދަގޫވާނެ ދޯ. ދެން ހަމަ މި ދެރަވާ ކަމެއް ނޫނީ ހިތާމަވެރި ކަމެއް މި ސްކައުޓިން ތެރޭ ދިމާވި. މި ދެން އެބަހުރި. ދެން އަނެއްހެން އަޅުގަނޑު ޕާސަނަލީ ބުނަންޏާ ދެން މިހާރުވެސް މީ ވަރަށް ލުކް ފޯވަޑް ކުރާ ނޫނީ ދެރަވާ ކަންތައްތަކެއް އެބަހުރި. އޭގެ ބައެއް ވާހަކައަކީ ދައްކަން އުނދަގޫ ވާހަކަ. އެކަމު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިހާރު އަޅުގަނޑު މީ އީޕީއެސް ސްކައުޓެއް. ހަމަ އަބަދުވެސް ބަލަން މިހާރުވެސް އީޕީއެސް އެމްއައިގެ ގޮތުގަ ގިނަ މީހުންނަށް އެނގޭނެ. އަޅުގަނޑުމެން މި އީޕީއެސްގެ ސްކައުޓުގަ އުޅުނުއިރުގަ އަޅުގަނޑުމެންނަށް އެނގުނީ ދިވެހިރާއްޖޭގަ ދެން ފުރަތަމަ ފަހަރަށް ޕީއެސް ނިންމީ އީޕީއެސް ކުދިންކޮޅެއް. އަދި އަދަށް ދާންވެސް ދެންވެސް މި އެކުދިންނަށް ނޫނީ އެބޭފުޅުންނަށް އެ އެވޯޑު ނުލިބި ހުރި. އެހެންވީމަ ރަމްޒީ ގޮތެއްގަ ނަމަވެސް އަޅުގަނޑު އެދެން މި ވަރަށް ބޮޑަށް އެކަން ނިމިގެން ދިޔުން. ދެން އަޅުގަނޑުމެން ބެލިޔަސް އަޅުގަނޑުމެން ބެޗުގަވެސް އެބަ ތިބި ޕީއެސް ނިންމާފަ ތިބި ކުދިން، ބީޕީ އެވޯޑް ނިންމާފަ ކުދިން. އޭގެ ޑޭޓާ ނޫނީ މި ރެކޯޑްސް އެސޯސިއޭޝަނުގަ އެބަ ހުރި. އެހެންވީމަ އެއަށް ބަލާފަ އެ ކުދިންނަށް. ދެން އަޅުގަނޑުމެން އަނެއްގޮތަށް ބުނަންޏާމު މި ކަންކަމާ އެކަ ދެރަވެގެން ނޫނީ ފްރަސްޓްރޭޓް ވެގެން ސްކައުޓިންނާ ދުރަށް ޖެހިލަން ވެސް ވަރަށް ގިނަ ފަހަރަށް ވިސްނި. ދެން ކީއްކުރަންހޭ މީ ނުލިބެންޏާ އަހަރުމެން ކުރިމަތީގަ އެހެން މީހުންނަށް އެބަ އެވޯޑް ކުރޭ. މިގޮތުން ދިމާވި ހަމަ މި ކަމެއް މި ދާދި ފަހުން މި ވަރަށް ގިނަ ކުދިންތަކަކަށް މި ޕީއެސް އެވޯޑް ކުރިއިރު ވެސް އަޅުގަނޑު އޭރުގެ ޗީފް އަރިހު ދެންނެވިން. ދެން އަޅުގަނޑުމެންގެ ކަންކަން ވެސް ކޮށްލަދޭން ވާނެ ނޫން ހެއްޔޭ؟ އެ ކަންކަން ވެސް ބުނީމަ ހަމަ ވިދާޅުވި ވަރަށް ރީތިކޮށް ހިނގާހޭ ދެން އަންނަ ބެޗަކަށް ބަލަމު. އެކަމު އަދި އެ ދުވަހެއް ނާދޭ. މިކަހަލަ ބައިވަރު ކަންކަން ހުރޭ. އަޅުގަނޑުގެ އަނެއްނެއް މިހާރު އެކަންކަން އިރާދަކުރެއްވިއްޔާ މި އެހެން އެކުވެރި ރައްޓެހިންނާ ސްކައުޓުގަ އުޅޭ ލީޑަރުން ނަސޭހަތްތެރިވީ އެކަންކަން ދެން ވަކި ހިސާބަކުން ދޫކޮށްލާށޭ. މިހާރު ލީޑަރެއް ނޫން ހެއްޔޭ؟ ދެން ލީޑަރަކަށްވީމަ އެމްއައި ރާއްޖެއާ ރާއްޖޭން ބޭރުން ޓްރޭނިން ހަދާ. މިހާރު ފޯބީއެކޭ. އެހެންވީމަ އެބައި ދެން އެހާ ބޮޑަށް ނުވިސްނާށޭ. އެހެންވީމަ މިހާރު ޓްރެއިން ކުރާ ޔަންގު ކުދިންނާ ނޫނީ ލީޑަރުންނަށް ރަނގަޅު ނަމޫނާއެއް ދެއްކީމަ ރަނގަޅުވާނެ. ދެން މިހާރު މި ވަރަށް ބިރުހުރި ކަންތައް ވެސް އެބަހުރޭ ކޭމްޕުތަކުގަ ހިނގާފަ. މި އެކަހަލަ ކަމެއް އެބައިންތަ ފާހަގަކޮށްލެވޭ މި ބުނަނީ ހަނދާނު؟ ކަންކަން އެބަހުރި. ދެން އެއްކަ މި ބިރުވެރި އެއްޗިހި ފެންނަ ކަހަލަ ކަންކަމާ ބައިވަރު ކަންކަން ދިމާވެފަ އެބަހުރި. ދެން އަނެއްގޮތަށް މި ކުއްޖަކާ ގުޅުން ހުރި ކަމެއް ވަންޏާ އަޅުގަނޑުމެންގެ އިވެންޓެއްގަ މި އަޅުގަނޑު ހަނދާންވަނީ ދެތިން ސްކޫލެއް ގުޅިގެން ކަންނޭނގެ ފޭދޫ ފިނޮޅުގަ ބޭއްވި ނޫނީ ހިންގި އިވެންޓެއްގަ ކުއްޖެއްގެ ފައި ބިނދިގެން. ދެން އަޅުގަނޑުމެންނަށް ކަންނޭނގެ ވެއްޓި އަނިޔާވީމަ ސުވެލް ވެފަ ކުޑަކޮޅަކަށް ހުރީ. އެހެންވީމަ އެކަމާ މި ވަގުތުން އެކަ ލޯންޗެއް ގެނެސް އެކުއްޖާ މާލެ ގެނެސް އެކަހަލަ ކަންތައްތަކެއް ދިމާވި. ދެން އަނެއްކާ މާލެ ގެނައިރުވެސް މި އަޅުގަނޑަށް ވަރަށް ގިނައިރު، އާދައިގެ ވަރަކަށް ގިނައިރު މަޑުކޮށްލަން ޖެހުނު. އެ ޒަމާނުގަ ތަންކޮޅެއް އުނދަގޫވާނެ. ދެން ގެނެސް ހޮސްޕިޓަލަށް ގެންދިޔާމަވެސް ނަރުސް ކުއްޖާވެސް މި އަހަނީ ކީއްވެގެންހޭ ތި ގެނައީ؟ އެ ކުއްޖާ ރަނގަޅަށް ވާހަކަ ދައްކައެއް ނޫން ހެއްޔޭ؟ ފައިވެސް ބަލާލާފަ ގޯހެއް ނޫނެއް ނޫން ހެއްޔޭ؟ ދެން އެކަ އިގްނޯ ކޮށްލާފަ ދޫކޮށްލާ ކަހަލަ ގޮތެއް. ދެން އަޅުމެން ވަރަށް ބޮޑަށް އިންސިސްޓް ކޮށްފިން މި ޑޮކްޓަރ ކައިރި ވާހަކަ ދައްކާ އެކްސްރޭ ނަގާފަ ބައްލަވާލައްވާށޭ. އަޅުގަނޑުމެން ބޭނުމެއް ނޫނޭ ކުއްޖާއަކަށް އެއްވެސް ކަހަލަ ދެރަ ކަމެއް ވާކަށް. ދެން އެކްސްރޭ ނަގާ ބެލިއިރު ހަމަ ރީތިކޮށް ފްރެކްޗަރެއް އެބަ. އެކަމް އޯޕަން ނުވެ އިނީ. ދެން ވަރަށް ރަނގަޅު. ދެން ޑޮކްޓަރ ވަރަށް ތައުރީފް ކުރި އޭރު. ފަސްޓް އެއިޑަކަށް އަޅުގަނޑު ހަނދާންވަނީ ހުރީ އަނެއް އަހަރެމެން ނަމަ ދަލެ ނަޝީދު ސޯ ފަސްޓް އެއިޑަކަށް ހުންނެވި އެ އިވެންޓުގަ. ދެން ވަރަށް ރަނގަޅަށް ހުއްޓުވަޅާގެން ކަންކަން ކުރައްވާގެން. ނަޝީދު ސޯއަކީ ހެލްތް ވޯކަރެއް ކުރީގެ. އެހެންވީމަ އެކަންތައް އެގޮތަށް ވަރަށް ހާސްވެގެން އުޅުނު ދުވަހެއް. އޭގެ ތަންކޮޅެއް ފަހުން އެހެން ކުއްޖެއްގެ ކަންތައްތައް ވެސް ދިމާވި. އެހެންވީމަ އެކަހަލަ ބިރުގަންނަ ހާދިސާއަކަށް އެންމެ ފާހަގަކޮށްލެވެނީ އެކަންތައް އެ ރާއްޖޭގަ. ބޭރުގަ ވަރަށް ގިނަ ދިމާވެފަ އެބަހުރި މި ކުދިން ގޮވައިގެން ދާއިރު ހެލްތް ފޯމުގަ އާންމުކޮށް ޕޭރެންޓުންނެއް ނުލިޔެ ކުދިންގެ ހުންނަ ސިޗުއޭޝަންތަކެއް. އަޅުމެންނަށް ޖަމްބަރީއެއް ގޮސް އެބަ ޖެހޭ ޖަމްބަރީ ނިމެންދެން ކުއްޖާ ހޮސްޕިޓަލުގަ ގެންގުޅެން. މިގޮތުން އެއްފަހަރު ދިމާވި ކަމަކީ ބެންކޮކްގަ އަޅުގަނޑުމެން ތައިލެންޑަށް ކުރި ޖަމްބަރީއެއްގަ ކުއްޖާ އާންމުކޮށް މި ދިމާވަނީ މި ދެނަމާދު ދޭތެރޭ. މަޣުރިބް ނަމާދު ފަހުން އިޝާ ނަމާދާ ދޭތެރޭގަ އޭނާ ނޭވާޔަށް ގޮތެއް ވަނީ. ދެން އާންމުކޮށް ހަމަ ކޮންމެ ދުވަހަކު އެ ގަޑީ ވަނީ. ދެން އަޅުގަނޑުމެން ގުރުއާން ކިޔަވާ ޖަހައިގެން ވެސް ރަނގަޅު ވޭތޯ ބެލިން. ދެން ހޮސްޕިޓަލަށް ގެންގޮސް ފަހުން އެނގުނީ އޭނަގެ ހިތުގެ މައްސަލައެއް އަސްލު ހުރޭކަން. ދެން ސީދާ އެ ގަޑިއަށް ވާންވީ ސަބަބެއް ނޭނގެ. ދެން އެކަމު ޕޭރެންޓުންނާ ކޮންފްރޮންޓް ކުރީމަ އެބޭފުޅުން މި ބުނަނީ ނޫނީ ޕޭރެންޓުން ކައިރި މި ސުވާލު ކުރީމަ ކޮންފްރޮންޓަށް ވުރެ ބޮޑަށް ރަނގަޅު ބަހެއް ކަންނޭނގެ. ސުވާލު ކޮށްލީމަ މި ބުނަނީ ދެން އެ ކަހަލަ އެއްޗިއްސެއް ފޯމަކު ނުލިޔެވޭނެ ނޫން ހެއްޔޭ؟ އަޅުގަނޑުމެންނަށް ދެން އަނެއްކާ އޭރުން އޭނަ ނުގެންގޮސްދާނެ. އޭނަ ބޭނުމޭ ވަރަށް ބޮޑަށް ދާން. އެ ކަހަލަ ބައިވަރު ކަންކަން އެބަހުރި ހިނގާފަ ރާއްޖޭން ބޭރުގަވެސް. ދެން އަސްލު މުޅި އެސޯސިއޭޝަނަށްވެސް އަޅުގަނޑުމެންނަށްވެސް އަންނާނެ ވަރަށް ބޮޑު އަނެއް ދެރަ ކަމަކަށް ވާނެ ކުއްޖަކަށް އަސްލު ރާއްޖޭން ބޭރުގަ ދެރަ ގޮތެއް ވެއްޖެ. ހާއްސަކޮށް އެ އަޅުގަނޑުމެންނަކަށް އެހާ ބޮޑަކަށް އެތަންތާނގަ އުޅޭއިރު ހޮސްޕިޓަލަށް ގެންދިޔުމާ ކަންކަންތައްވެސް އޭރުގަ ހަމަޖެހިފަ އޮންނަނީ އެހާ ރަނގަޅަކަށް ނޫން. ބައިވަރު ކަންކަން އެބަހުރި ދެން. ދެން މިހާރު ސްކައުޓް އެސޯސިއޭޝަންގަ އަމަލު ކުރަމުން މިދާ ޕްރޮފިޝަންސީ ބެޖް ސްކީމަށް، އަނެއް ސްކީމަކީ ސަރ އެކުލަވާލާފައި އެއްޗެއް ކަމަށް މި އަޅުގަނޑަށް މައުލޫމާތު ދީފަ އޮތީ. އެ ކުޑަކޮށް އެ އެކްސްޕީރިއެންސް ކަން ހިނގި ގޮތް ކިޔާލަދީފާނަންތަ؟ އަސްލު ދެން އަޅުގަނޑު ކޮންމެހެން އޭގެ ކްރެޑިޓް ނަގާކަށް ބޭނުމެއް ނޫން. އެއީ ބައިވަރު ލީޑަރުންތަކެއް ވެގެން ކުރި ކަމެއް. އިނިޝަލީ އެމްއައިއޭ އެ މި ޕްރޮޖެކްޓުގެ މަސައްކަތަކު ނޫޅޭ. އަޅުގަނޑު ހަނދާންވަނީ މަޖީދިއްޔާ ތެރޭގެ މި ސައިފް ސާމެން، އަނެއް ސައިފް ސާމެން އެބޭފުޅުން އެ މަސައްކަތް އެ ކުރީގެ އެތި ރިވިއުކޮށް ސިލަބަހުގެ މަސައްކަތް ކުރެއްވި. ދެން ތަންކޮޅެއް ފަހުން އެމްއައިއާ ހިސާބަށް މި އެއަށް ޖޮއިން ކުރެވުނީ. ދެން އެމްއައިގެ ބޮޑު މަސައްކަތަކަށްވީ އޭގެ ހުރީ ހަމަ ޓެކްސްޓުތަކެއް. އެހެންވީމަ މި ވަގުތު ނަގާގެން އޭތި ޑިވެލޮޕް ކުރީ، އިމާމް ސާގެ ހެލްޕް ވަރަށް ބޮޑަށް ލިބުނު. އޭގެ ބެޖު ހުންނަންވާ ތަނަށް ބެޖު ލުމާ އޭތި އަނެއްގޮތަށް މިހާރު މީހަކަށް ފޮތެއްގެ ގޮތުގަ ނޫނީ ލީފްލެޓެއްގެ ގޮތުގަ ބަލާލަން ތަންކޮޅެއް ފަސޭހަވާނެ ގޮތަކަށް އޭތި ބުލެޓް ޕޮއިންޓަށް ހަދާ އަތުރާ އެއަށް އިމޭޖުލާ އެކަހަލަ މަސައްކަތް އެމްއައި ބޮޑަށް ކުރި. ލޭއައުޓޭ ބުނެވިދާނެ ދެން އެމްއައިގެ ބޮޑު މަސައްކަތަކަށްވީ. އޭރު ދެން އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ބައި ގުޅުނީ މައި މަސައްކަތް ދެއްތޯ؟ ސްކައުޓެއްގެ ގޮތުގަޔާ ސްކައުޓް ލީޑަރެއްގެ ގޮތުގަ އުޅުންއިރު ދެން ހަމަ ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ދިމާވާނެ. ކޮބާ އަސްލު އެ ގޮންޖެހުންތަކަކީ؟ އަޅުގަނޑު މި ވަރަށް ގިނަ ކަންކަން އެބަހުރި. ދެން އެކަމު މައިގަނޑު ދެ ކަމެއް ފާހަގަކޮށްލާނަން ދޭ. އެއީ އެއްކަމަކީ އަޅުގަނޑުމެން ރަށުގަ އިނގުރައިދޫގަ ސްކައުޓް ފަރާން ވަރަށް ގިނަ އަހަރުތަކަކު މަސައްކަތް ކުރިން. އަޅުގަނޑާ މި އިބްރާހިމް އަފީފް، ޓީޗަރ އިބްރާހިމް އަފީފް، އިބްރާހިމް އަފީފްގެ މަސައްކަތުން ހަގީގަތުގަ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 10 12 އަހަރު އެ މަސައްކަތް ކުރި. އެއަށް ފަހު އިނގުރައިދޫގަ ސްކައުޓިން ފެށުނީ. ދެން ހަމަ މި ޕޭރެންޓުންނާ، ސްކޫލުގެ މުވައްޒަފުންނާ، ޓީޗަރުންނާ، މި އެންމެންނަށް މައުލޫމާތު އެތައް ފަހަރަކު ދީގެން ކުދިން ބޭނުންވޭ، ޕޭރެންޓުން ވެސް ބޭނުންވޭ. ދެން އިދާރީ ބައެއް ކަހަލަ ގޮންޖެހުންތަކާއެކީ ގިނަ ފަހަރަށް ނުފެށި ހުރީ. ދެން ކޮންމެއަކަސް މިހާރު ފެށިގެން ރަނގަޅަށް ކުރިއަށްދޭ. އެ ވަރަށް ބޮޑު ޗެލެންޖެއް ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ދިމާވި. ދެން ތަންކޮޅެއް ފަހުން އަމީނިއްޔާގަ ސްކައުޓިން ފަށަން ވެގެން އަޅުމެން ބައިވަރު އޭގެ ކުރިން ވެސް މަސައްކަތް ކޮށްފަ ހުރެދާނެ ބައެއް ބޭފުޅުން. އަޅުގަނޑަކަށް އަނެއް ގޮތަށް ބުނާކަށް ނޭނގެ. ދެން ހުސް އަންހެން ކުދިންގެ ސްކޫލަކަށް ވާތީ ސްކައުޓު ހަރަކާތް އެތާ ނުފެށިފަ އޮތީ. އޮއްވާ މި 2000ގެ އަހަރުތަކުގެ ތެރޭގަ ޗީފް ކޮމިޝަނަރަކަށް އޭރު ހުންނެވި އަޅުގަނޑު ހަނދާންވަނީ އަޙްމަދު އަލިމަނިކު ކެންސަ ހުންނަވަނިކޮށް އޭރު އަމީނިއްޔާގެ ޕްރިންސިޕަލަކަށް ހުންނެވި ވަފާ މެޑަމް. ދެން އޭރު ރަނގަޅު މި ދޮރެއް ހުޅުވިގެން ކޮންމެއަކަސް އަޅުމެންނަށް އެތާ ސްކައުޓިން ފެށޭނެ ކަހަލަ ފެހި ސިގްނަލެއް ލިބިގެން އެކަމާ އެސޯސިއޭޝަނުން ހަވާލުކުރީ އަޅުގަނޑާ މި ސައީދު ސޯއާ، އެއީ ދަރުމަވަންތަ ސައީދު ސޯ. ދެން އަޅުމެން ދެ މީހުން އެތަނުގަ މަސައްކަތް ކުރީ. ދެން އެ ފެށޭ ހިސާބަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑަށް އަނެއް ގޮތަށް އަތުވެއްޖެ ވަރަށް ބޮޑު ޗެލެންޖެއް. އެއީ ހާއްސަކޮށް ދެން މިހެން ބުނުން ވެސް އެހާ ރަނގަޅެއް ނުވާނެ ކަންނޭނގެ. ގައިޑުން ފަރާތުން އައި ވަރަށް ބޮޑު އެއްކަލަ ގުޅާ އެއްޗެހި ކިޔުމާ މިކަހަލަ ބައިވަރު އުނދަގޫތައް އަޅުގަނޑުމެންނާ ކުރިމަތިލާން ޖެހުނު. އެއީ ހުސް އަންހެން ކުދިން އުޅޭ ތަނަކަށް ކަލޭމެން ކޮންމެހެން ސްކައުޓުން ވަދެ އެތަން ހަރާބު ކުރަން އުޅޭނެ ކަމެއް ނެތެއް ނޫން. ދެން އެކޮޅު މި ވަފާ މެޑަމްގެ ޕޮއިންޓަކަށްވީ އެތައް ސަތޭކަ ކުދިންނެއް އުޅޭއިރު ގައިޑް މި އޮންނަނީ އެންމެ ޓްރޫޕެކޭ. އެ ކުދިންނަށްވެސް އެކުދިންގެ ހައްގުތަކެއްވެސް އޮންނާނެ ދޯ އެ ސްކައުޓާ އެހެން ހަރަކާތްތަކުގަ އުޅުމުގެ. އެހެންވީމަ ދެން އަނެއްކާ މި ވާގޮތަކީ އަޅުގަނޑުމެންނާ އެއްކޮށް ޖަމްބަރީ އެއްޗެހި އެބަދޭ މި ގަރލް ގައިޑް ކުދިން އަޅުގަނޑުމެންނާ އެއްކޮށް ބައެއް އިވެންޓްތަކުގަ ބޭރަށް އެބަދޭ ހަމަ ސްކައުޓް އެސޯސިއޭޝަނާ ބައިވެރިވެގެން. ދެން އެކުދިން އެބަ ބޭނުންވޭ. އެއީ ބައެއް އެހެން ތަންތަނުގަ އެބައުޅޭ ހަމަ އަންހެން ކުދިން ސްކައުޓުންގެ ގޮތުގަ. އެހެންވީމަ އެގޮތަށް ދެން ފެށުނުއިރުވެސް އަޅުގަނޑުމެން އެއްކަލަ އެ ބައެއް މީހުންގެ އަޑު އައިގޮތުން އެމީހުންނަށް ހީވީ އަޅުގަނޑާ ސައީދުއާ އެ ލީޑަރުންނަށް ތިބޭނެ. އަޅުގަނޑުމެން އެތާ ފެށިއިރު އެތަނުން ޓީޗަރުން ނަގައިގެން އެމީހުން ތަމްރީނުކޮށް ފުރަތަމަ އިންވެސްޓިޗާ ވެސް ކުރިއަށް ގެންދިޔައީ ހަމަ އެތަނުގެ ލީޑަރެއް. އަޅުގަނޑުމެން ހަމަ ފަހަތުގަ ރީތިކޮށް ބަލަން ތިބީ. އެކަމު އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ދަސްކޮށްދިނިއްޔޭ. އެއްވެސް ހާލެއްގަ އެއްވެސް ފަރާތަކުން އެއްކަލަ އަޅުގަނޑުމެންނާ ދިމާއަށް އެކަހަލަ އިނގިއްޔެއް ދިއްކުރެވޭނެ ފުރުސަތެއް ނުދޭންވެގެން އެގޮތަށް ކުރިއަށް ގެންދިޔައީ. ދެން މިހާރު ދެން 4B ހަދާފަ އިނީމަ ޓްރޭނިންގ އެކްޓިވްކޮށް އެބަ އުޅެންތަ؟ މިވަގުތު ޓްރޭނިންގ އެހާ އެކްޓިވް އެއް ނޫން. އެއީ މީޓިންތައް މިހާރު މި ބާއްވަނީ ބޮޑަށް އޮންލައިންކޮށް ރޭގަނޑު. ދެން އަޅުގަނޑުގެ ޝެޑިއުލް ހުންނަ ގޮތުން އެގަޑި އަޅުގަނޑަށް ފްރީ ނުވަނީ. އެކަމު މިހާރުވެސް ހަމަ މި ޓްރޭނިން ޓީމުގަ އެބަ އުޅެ. އެކަމު ކޭމްޕް އެއްޗިހި ވެސް ދެވޭ ދޭތެރެއަކު. އެކަމު މިހާރުވެސް ހަމަ ޓްރޭނިން ޓީމްގަ ސީދާ ނޫޅުނަސް އެކި ރަށްރަށަށް ގޮސް އެބޭފުޅުންނަށް އެހީތެރިވެދޭން ކުދިންނަށް އެއްޗިހި ބުނެދީ ހަދަން ހަމަ މިހާރު. މި ވަރަށް ގިނަ ބައެއްގެ އަސްލު އެހީތެރިކަމާ އެއްކޮށް ތި ހިސާބަށް އާދެވޭނެ. ޝުކުރު ދަންނަވަން ބޭނުންވާ ބޭފުޅުން އެބަ ތިބިތަ؟ އާދެ. ވަރަށް ބޮޑު ލިސްޓެއް އިނގޭތޯ. ފުރަތަމައިނު ދެން ކޮންމެ ބޭފުޅަކުސް ބުނަން ބޭނުންވާނީ ހެއްދެވި ފަރާތެއް. ދެން މައިންބަފައިން. ސްކައުޓު އާއިލާއަށް ބުނަންޏާމު ފުރަތަމަ އަޅުގަނޑާއެކު އޭދަފުށީގަ އުޅުނު ޕެޓްރޯލް ކުދިންނާ އޭރު އުޅުނު ލީޑަރު. ދެން ފަހުން އީޕީއެސްއަށް ޖޮއިންވެ، އީޕީއެސްއަށް ޖޮއިން ވާން ޖެހުނީ ވެސް އަޅުގަނޑު ކުރިން ބުނެފިން ޝާހު، ސައިބޯނި ޝާހު ފާހަގަކޮށްލަން ބޭނުން. އެއާއެކު އަޅުގަނޑުމެން ޕެޓްރޯލްގަ އުޅުނު ކުދިން ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަދި އަޅުގަނޑުމެން ބެޖު ހަދަން ފެށުނު ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ވަކި އެކަ ގޭންގެއް ގޮތަށް ހަމަ ވަކި ގުރޫޕެއް އަޅުގަނޑުމެން އުޅޭ ބެޖު ހަދަން. އެއީ އެކި އެކި ޕެޓްރޯލުން އެ ކުދިންކޮޅު ހަގީގަތުގަ ނިންމިއިރު، އެ ކުދިންނަށް ކުރިއަރައިގެން ގޮސް އަޅުގަނޑުމެން ގުރޫޕަށް ޕީއެސް އެއްކޮށް ނިންމުނު ވީޕީ އެވޯޑު ހަމަ އެންމެން ކަހަލަ ގޮތަކަށް ފުރިހަމަ ކުރި. ދެން ގިނަ ކުދިން މި ބުނީ. އެކަމު ދެވަނަ ބެޗެއް އޭގެ ތެރެއިން އައި. އެގޮތަށް މި އީޕީއެސްގެ އޭރު އުޅުނު ލީޑަރުން ހާއްސަކޮށް މިސްޓަރ އީއެސް އަރަސަރަތުނަމް ފާހަގަކޮށްލަ. ދެން އެސޯސިއޭޝަން ސައިޑުން ބެޖު ހަދާ މި ކަހަލަ ކަންކަމުގަ އުޅުނުއިރު ހަމަ ފައުންޑަ މެމްބަރު ސީދިބެ، އިމާދު، ކެނެޑީ، ބޮޑު އެމްއައި، ސައްޕޭ މި ބޭފުޅުންގެ ނަން ފާހަގަކޮށްލަ. ދެން ލީޑަރުންނަށް އިތުރަށް ބުނަންޏާ މި ގާރީ އަޙްމަދު ތައުފީގު އެއީ އަޅުގަނޑުމެން ފުރަތަމަ ރާއްޖޭން ބޭރަށް އަޅުގަނޑާއެކު ދިޔަ ލީޑަރު އެއީ. އެހެންވީމަ މި އެންމެންގެ ނަން ހަމަ ފާހަގަކޮށްލަ. މިހާރުގެ ސްކައުޓުންނަށް، މިހާރު ސްކައުޓް ޔޫތް ޕްރޮގްރާމް ފޮލޯ ކުރާ ސްކައުޓުންނަށް ކީކޭ ބުނެލަން އޮތީ؟ މިހާރު އަޅުގަނޑަށް ތަންކޮޅެއް ދަތި މި އެކަހަލަ މިހާރުގެ މާހައުލު އޮތް ގޮތުން ކަންނޭނގެ. އަޅުމެން ސްކައުޓުގަ އުޅުނުއިރު އަޅުގަނޑުމެންނަށް ދެން ފަހުން ލީޑަރަކަށް ވީމާ ވެސް ވަރަށް ބޮޑަށް މި ޕެޓްރޯލް ސިސްޓަމް މި ވަރަށް ބޮޑަށް އޭރުގެ ލީޑަރުން ކިޔާދެއްވާ. މިހާރު ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ކުލާސްރޫމުގަ 30 ކުދިންނަށް ކިޔަވައިދީ، ފިލާވަޅު ނަގައިދީ، މިކަހަލަ ކަންތައް މި ދަނީ. އަޅުގަނޑުމެން އެންމެ ކުޑަވެގެން އޭދަފުށީގަ އުޅުނުއިރުވެސް ޕެޓްރޯލް މީޓިން ބާއްވަން ޖާގަ ލިބޭ. އަޅުގަނޑުމެން ޕެޓްރޯލް އެކި ކުދިންގެ ގޭގޭގަ އަޅުގަނޑުމެން ޕެޓްރޯލް މީޓިން ބޭއްވި. ދެން މަންމަމެން ހަމަ މި ސައި ހަދާނެ ވަރަށް ގަދަ. އެކަހަލަ ވަރަށް މަޖާ ކަންކަން ހުންނާނެ. އޭރުއްސުރެ އަޅުގަނޑަށް ޕެޓްރޯލް ސިސްޓަމް ދަސްވެފަ މިއޮތީ ހަމަ އެކަނި ލީޑަރާ ނުލާ މަސައްކަތް ކުރަން. ލީޑަރު ހުންނާނެ ގައިޑު ކޮށްދޭން. އީޕީއެސްގަ އުޅުނުއިރު ވެސް އަރަސަރަތުނަ ވަރަށް ބޮޑަށް އެބައި ބޭއްވި އީޕީއެސްގަ. އަޅުގަނޑުމެންނަށް މި އީޕީއެސްގަ ވެދާނެ އެހެން ސްކޫލްތަކާ ކުޑަކޮށް ތަފާތު ކަމަށް. އެއީ ޕެޓްރޯލް ސިސްޓަމް ބުނަންޏާ ގިނަ ސްކޫލްތަކުގަ މި ހުންނަނީ އެއް ގްރޭޑެއްގެ ކުދިން ޕެޓްރޯލްގަ. އަޅުމެން މި ތިބެނީ ވަރޓިކަލް ސިސްޓަމެއް. އެކި ގްރޭޑްތަކުގެ ކުދިން މި ތިބެނީ. ދެން ކޮންމެ އަހަރަކުވެސް ޕެޓްރޯލަށް ގަންނާނެ އާ ކުދިން އެކި ގްރޭޑްތަކުން. އެކަހަލަ ކަންކަން ހުންނަންޏާ ބޮޑެތި ކުދިން އެބަ ތިބޭ އަޅުގަނޑަށް ބުނެދޭން ޕެޓްރޯލް ސިސްޓަމް ހިންގަން ރަނގަޅަށް. ދެން މިހާރުގެ ކުދިންނަށް ބުނެލަންޏާ ބުނާނީ އަނެއް ހޯދާ ބަލާށޭ. ވަރަށް ހަމަ ބެޖެއްގެ ގޮތުގަ ހެދުމެއް ނޫނޭ. އޭގެ މައުލޫމާތު އެބަ އެނގެން ޖެހޭ، ކިޔަން ޖެހޭ ރަނގަޅަށް. ސްކައުޓުގަ އުޅެން ބޭނުމިއްޔާ ނޫނީ އުޅޭއިރު އަދި ކުޑަ ދުވަސްކޮޅަކުވެސް އުޅޭ ކުދިން އެބަ އުޅޭ. އެކަމު އެ ކުރާ ކަމެއް ތަންކޮޅެއް ރަނގަޅަށް އެނގިގެން ބަލައިގެން ކުރާށޭ ބުނަން ބޭނުންވަނީ. ދެން ހަމަ ވަރަށް ބިޒީކޮޅުމުން މި ޕޮޑްކާސްޓަށް އައިސް ދިނީތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ފަރާތުން ވެސް ހަމަ މި ފުރުސަތު ލިބުނީތީ ވަރަށް ބޮޑަށް މި ބްލެކް ކުރޫއަށް ޝުކުރު ދަންނަވަން. ދެން ތަންކޮޅެއް ލަސްވެގެން ދިޔަ ހަމަ ކަންކަން ހުންނަ ގޮތުން. މިހާ ހިސާބުން މިއަދުގެ މި އެޕިސޯޑް ނިންމާ އަޅުމެން ވަކިވެލާނަން. ކުރިއަށް އޮތް މަހުވެސް މުޅިން އާ އެޕިސޯޑަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.